15 নভেম্বর জনজাতি গৌরব দিবস। এ উপলক্ষে আগরতলার রবীন্দ্র শতবার্ষিকী ভবনে এক অনুষ্ঠান হয়। রবীন্দ্র শতবার্ষিকী ভবনের ভেতরে আয়োজিত মূল অনুষ্ঠানে উপস্থিত ছিলেন কেন্দ্রীয় ডোনার মন্ত্রী জ্যোতিরাজ সিন্ধিয়া, জনজাতি কল্যাণ মন্ত্রী বিকাশ দেববর্মা, সাংসদ রাজীব ভট্টাচার্য, সাংসদ কৃতি সিং দেববর্মন, পশ্চিম জেলার জেলাশাসক ড বিশাল কুমার, জনজাতি কল্যাণ দপ্তরের সচিব ব্রিজেশ পান্ডে সহ অন্যান্যরা। অনুষ্ঠানে কেন্দ্রীয় ডোনার মন্ত্রী জ্যোতিরাজ সিন্ধিয়া বক্তব্য রেখে বলেন, আজ একটি গুরুত্বপূর্ণ দিন। বিরসা মুন্ডা শুধু জনজাতিদের প্রেরণা নয়, তিনি ভগবানের স্বরূপ। সরস্বতী আন্দোলনের নেতৃত্ব দিয়েছিলেন। সরস্বতী সংগ্রামে বিদেশি শত্রুর বিরুদ্ধে লড়াই করেছে। মন্ত্রী আরো বলেন, দেশ স্বাধীন হওয়ার পর আদিবাসী সমাজের বিকাশ হয়নি, কিন্তু 2014 সালে দেশে প্রধানমন্ত্রী নরেন্দ্র মোদী দায়িত্ব নেওয়ার পর ইতিহাস তুলে এনেছেন। বিরসা মুন্ডার যোগ্য সম্মান দেওয়ার জন্য তিনি 15 নভেম্বর জনজাতি গৌরব দিবস হিসেবে ঘোষণা করেছে। আজ গোটা দেশে এই দিনটি যথাযথ মর্যাদার সাথে পালন করা হচ্ছে। তিনি বক্তব্যের মধ্য দিয়ে তুলে ধরেন আদিবাসীদের উন্নয়নের জন্য বর্তমান সরকারের বিভিন্ন কার্যকলাপ। দেশের বর্তমান রাষ্ট্রপতি দ্রৌপদী মুর্মু আদিবাসী সমাজের, তাঁকে প্রধানমন্ত্রী নরেন্দ্র মোদীর নেতৃত্বাধীন সরকার রাষ্ট্রপতি করার জন্য সহমত পোষণ করেছেন। এর আগে দেশের কোনো প্রধানমন্ত্রী আদিবাসী সমাজের নেই, কিন্তু কংগ্রেসের বিরোধিতা করেছিল। তাদের এই বিরোধিতা আদিবাসী সমাজকে নিচু দেখানোর চেষ্টা ছাড়া আর কিছুই নয়। কেন্দ্রীয় মন্ত্রী আরো বলেন, দেশের মুখ্য ধারায় যাতে জনজাতি অংশের মানুষ সামিল হতে পারে, তার জন্য শিক্ষা, স্বাস্থ্য, পানীয় জল এবং ঘর প্রদানের মাধ্যমে সার্বিক বিকাশ করার চেষ্টা চলছে। একই সাথে কৃষি প্রকল্পের আওতায় আনা হয়েছে দেশের জনজাতি কৃষকদের। এই সুযোগ সুবিধা পাচ্ছে ত্রিপুরা রাজ্যের জনজাতীয় অংশের মানুষও। মোদি গ্যারান্টি এবং মালিক সাহেব গ্যারান্টি আগামী দিন ঘরে ঘরে পৌঁছে যাবে বলে অভিমত ব্যক্ত করেন তিনি। उन भगवान बिरसा मुंडा को 15 नवंबर को जनजातीय गौरव दिवस के रूप में विश्व पटल पर स्थापित करने का काम प्रधानमंत्री नरेंद्र मोदी जी ने किया है। मेरे भाई और बहनों, हमारे परिवार के परमवीर चक्र विजेता एल्बर्ट टिक्का आदिवासी समाज के, उनकी स्मृति को चिरस्थायी बनाने के लिए हमारे अंडमान में एक द्वीप का नाम उनके नाम पर रखा गया प्रधानमंत्री जी के द्वारा। और प्रधानमंत्री जी ने राज्य में, प्रदेशों में, केंद्र में हमारे आदिवासी समाज के नवरत्नों को मंत्री पद का स्थान देकर, राज्यपाल का स्थान देकर विश्व पटल पर आदिवासी समाज का नाम जग जाहिर करने का काम किया है। और इतिहास में पहली बार हमारे भारतवर्ष में पहली बार अगर राष्ट्रपति कोई बनी है तो हमारे आदिवासी समाज की परम आदरणीय महामहिम द्रौपदी मुर्मू आदिवासी समाज की बनी है। मेरे भाई और बहनों, ने उनका भी विरोध किया। जहां एक तरफ दलित समाज के बाबा साहब अंबेडकर का विरोध किया चुनाव में, वहां द्रौपदी मुर्मू आदिवासी समाज की राष्ट्रपति बनने वाली उम्मीदवार का विरोध करके आदिवासी समाज को नीचे दिखाने की कोशिश की। लेकिन जहां जनता साथ हो, जहां प्रधानमंत्री जी की सोच हो, वहां आदिवासी समाज की हमारी महिला आज भारत माता की राष्ट्रपति के रूप में भारत को नया दिशा दे रही है। पहली बार इतिहास में कोई देश का प्रधानमंत्री भगवान बिरसा मुंडा की जन्म स्थल लेहातू में गए थे पिछले वर्ष, और वहां उन्होंने एक संकल्प लिया कि आदिवासी भाई बहनों की विकास
विकास और प्रगति के लिए नई योजना निकाल कर लेके आएंगे और उस योजना का नाम है जन मन योजना। जन का मतलब मेरे आदिवासी समाज का माहौल और मन का मतलब कि आदिवासी समाज की जो जिज्ञासा हो, उनकी आशा हो, अभिलाषा हो, उस आशा अभिलाषा को इस योजना के तहत पूर्ण रूप से संपन्न करेंगे। और 1 साल के अंदर, 2 महीने के अंदर भारत को विश्व गुरु के रूप में उभारने वाला सफर होना चाहिए। और इस सफर में मेरे एक आदिवासी अनुसूचित जनजाति के भाई बहन का योगदान रहे। इस भारत माता की ज्वालामुखी को विश्व पटल पर उजागर करने के लिए इसी कामना के साथ भगवान बिरसा मुंडा के चरणों में नमन करते हुए आप सभी का बहुत बहुत धन्यवाद। जय हिंद, जय भारत, जय मेरा आदिवासी समाज। এদিন সকালে রাজধানীর এক শোভাযাত্রার আয়োজন করা হয়। শোভাযাত্রাটি স্বামী বিবেকানন্দ ময়দান থেকে শুরু হয়ে রবীন্দ্র শতবার্ষিকী ভবনের সামনে গিয়ে শেষ হয়। শোভাযাত্রায় উপস্থিত ছিলেন পশ্চিম জেলার জেলাশাসক ডক্টর বিশাল কুমার সহ অন্যান্যরা। পশ্চিম জেলার জেলাশাসক জানায়, সমগ্র দেশ জুড়ে এদিন জনজাতি গৌরব দিবস পালন করা হচ্ছে। ভগবান বিরসা মুন্ডার জন্মদিন উপলক্ষে জনজাতি গৌরব দিবস পালন করা হয়। শান্তন টিভি।